我哋相信每一個年輕嘅生命都擁有佢哋自己獨一無二嘅樂章。喺獅子會蔣翠瓊中學，我哋唔單止係傳道同埋授業，更要為你準備好人生嘅樂章，幫助你奏響人生嘅交響曲。喺呢度，知識係躍動嘅音符，從航空科技到 STEM 前沿，我哋點燃好奇，讓思想衝破天際。喺呢度，語言係溝通嘅橋梁。有請冼佩璇前總監致送支票。兩文三語交換，讓思想嘅旋律在世界舞台上自由回盪。What blows my mind is that we're not just learning from textbooks. Lions actually lets us get hands-on with professional flight simulators and drones. It's the kind of trust and investment that makes all the difference. 我哋傳承我們服務嘅精神，在廣闊嘅獅子會網絡裏，我哋把課堂延伸到社會，學習責任與擔當，奏響溫暖的社區協奏曲。學校俾我哋小獅會嘅經驗，唔止係點樣教識我點樣組織服務，更加係點樣用同理心去譜寫人與人之間最動人的旋律。我哋將視野推向全球，在每一次文化交流與碰撞中，青春的樂章變得更加豐富而遼闊。汗水鑄就輝煌，每一個獎項都係我哋同學用奮鬥譜寫嘅音符。來到這裡，我找到了自己的音準，從前不敢開口，現在我敢站在台前奏響自己的聲音。每一個獨特嘅你，都係我哋期待嘅新篇章。你嘅故事準備好同我哋一齊展開未呢？如果想要了解我哋學校嘅更多資訊，請立即關注我哋啦！